ขอนอบน้อมต่อพระรัตนตรัย กราบคารวะพระเถรานุเถระทุกท่านทุกรูป กราบคารวะพระอาจารย์พระครูเกษมปิตโสภณ ผู้อำนวยการสถานี กราบคารวะพระอาจารย์พระครูปริยัติยานุการ ดอกเตอร์ รองเจ้าคณะอำเภอเขมราฐ ขอความเจริญในธรรมแก่เพื่อนสหธรรมิกทั้งหลาย เจริญพรญาติโยมสาธุชนทั้งหลายทุกท่านทุกคนที่ติดตามรับฟังรายการ ธรรมศึกษาบูรณาการทางอากาศ ที่สถานีวิทยุวัดปิตโสภาราม ตำบลแก้งเหนือ อำเภอเขมราฐ จังหวัดอุบลราชธานี เป็นประจำทุกวันจันทร์ อังคาร พุธ พฤหัส ศุกร์ ตั้งแต่เวลา 2 ทุ่มจนถึง 3 ทุ่ม ในรายการนี้มีกับผมอาตมาภาพพระครูศรีสุตลังการ พร้อมทั้งพระอาจารย์พระครูปริยัติยานุการ ได้ทำหน้าที่ในการดำเนินรายการ โดยมีคุณสอนเพชร ดำบัน ดูแลภาพและเสียงทางสถานี ในเบื้องต้นขออนุโมทนาขอบคุณญาติโยมแฟนรายการทุกท่านทุกคนที่มีประการคุณ แห่การอุปถัมภ์ทางสถานี อุปถัมภ์กองทุนหนุนกองธรรม อุปถัมภ์บาตรออมบุญ อุปถัมภ์ค่ากระแสไฟฟ้ารายเดือนรายปี อุปถัมภ์งานการเผยแผ่ งานปฏิบัติ งานศึกษาเล่าเรียน และงานสาธารณูปการ ทุกๆบุญที่เกิดขึ้นจากการให้ธรรมะ ขอมอบเป็นพรให้ทุกท่านทุกคนที่มีประการคุณ ได้รับอานิสงส์ มีสติสมาธิปัญญา ปรารถนาสิ่งใดขอให้สำเร็จในสิ่งที่ตั้งใจด้วยกันจงทุกท่านทุกคน ในเบื้องต้นก่อนสิเว้าอิหยังกันนั้นก็พบกับผู้ร่วมรายการอีกท่านหนึ่ง กราบเมตตาครับผม ขอน้อมพระรัตนตรัย กราบคารวะพระเถรานุเถระ กราบคารวะพระอาจารย์พระครูเกษมปิตโสภณ ผู้อำนวยการสถานีวิทยุวัดปิตโสภาราม คารวะพระอาจารย์พระครูศรีสุตลังการ เจ้าคณะอำเภอเขมราฐ ขอความสุขความเจริญจงมีแก่คุณสอนเพชร ดำบัน เจ้าหน้าที่ทั้งสถานี ตลอดถึงขอความสุขความเจริญจงมีแก่แฟนรายการธรรมะบูรณาการทางอากาศทุกท่านทุกคนที่อยู่ทางบ้าน กับผมอาตมาภาพพระครูปริยัติยานุการ มื้อนี้ก็ได้เข้ามาร่วมรายการเพื่อจะได้สนทนาสาระธรรมะ พบปะพูดคุยกับผู้ฟังเป็นลำดับต่อไปครับ ครับผม ในเบื้องต้นก็เป็นการพบกันในวันจันทร์ที่ 4 เดือนพฤษภาคม พุทธศักราช 2569 วันเวลาผ่านไปโดยเร็ว อันนี้ก็มาพ้อกันทั้งสองรูป ข่าวในเบื้องต้นก็มีงานการกุศลก็คือ การปฏิบัติธรรมที่วัดบุ่งหอม ตำบลหนองผือ อำเภอเขมราฐ ยอดผู้ปฏิบัติก็จำนวน 105 รูปคน จากวันที่ 1 ถึงวันที่ 9 พฤษภาคม เป็นจำนวนที่พอดีพองาม แจ้งข่าวเชิญชวนผู้มีความปรารถนาอยากทำบุญ เห็นภัยในวัฏสงสาร ปรารถนาอยากสั่งสมอบรมบุญบารมี ในการหาเนื้อนาบุญที่ดีในการหว่านทาน ก็เชิญชวนไปทำบุญได้ ถวายภัตตาหารเช้า ภัตตาหารเพล ตอนเย็นน้ำปานะ หรือจตุปัจจัยตามกำลัง ส่วนในงานอันหนึ่งก็คือ ทางสถานชีวาภิบาลวัดปิตโสภาราม ตำบลแก้งเหนือ เขมราฐ เพิ่นได้มีกำหนดการทอดผ้าป่าในวันที่ 10 เดือนพฤษภาคม 2569 เพื่อจะปรับปรุงสถานที่ไว้รักษาพระภิกษุอาพาธ สามเณรอาพาธ และก็ผู้ที่เป็นอุบาสกอุบาสิกามาบวชมาปฏิบัติธรรม เพิ่นจัดตั้งสถานชีวาภิบาลอยู่วัด แต่ว่าห้องยังน้อย การบริการผู้มาพัก เรียกว่าเป็นผู้พึ่งพิง เรียกว่าอาศัยผู้ดูแล CG แหน่ พยาบาลอาชีพมาดูแล ก็ต้องมีสถานที่ทั้งห้องพัก ห้องป้องกันโรคภัยต่างๆ เพิ่นก็สิได้ผ้าป่าจตุปัจจัยไปขยายห้อง ไปทำสถานที่เพิ่ม เพื่อดูแลบริการพระเณรญาติธรรมมา พึ่งพาอาศัย ทีนี้อานิสงส์ของการสร้างสถานที่ดูแลผู้เจ็บไข้ได้ป่วยนี่ ก็คิดเอาเองว่ายามคนมีทุกข์ เวลามาขอพึ่งพาอาศัย ได้มีผู้ดูแลทั้งสถานที่ ทั้งผู้เป็นเจ้าภาพสถานที่ ยูกยาทุกอย่าง ได้อานิสงส์หลาย องค์สมเด็จพระสัมมาสัมพุทธเจ้าจนถึงขนาดตรัสว่า ดูก่อนภิกษุทั้งหลาย ถ้าใครปรารถนาดูแลเราตถาคต อุปถัมภ์ถากเราตถาคต ขอให้ดูแลภิกษุผู้อาพาธ ก็เท่ากับดูแลตถาคต ได้บุญ ได้บุญหลาย นี่ก็จึงเชิญชวนนัดกันไปร่วมบุญ หรือจะผ่านสะพานบุญมาทางสถานี หรือทางอาตมาภาพพระครูศรีสุตลังการ พระอาจารย์พระครูปริยตยานุการ แนะนำเป็นกรรมการ เจ้าภาพก็แจ้งความประสงค์ได้ จะได้โอนปัจจัยเข้าบัญชีชีวาภิบาล เพิ่นมีบัญชี เดี๋ยวมื้อหน้าเอาเลขที่บัญชีมาแจ้ง เพื่อบางท่านบางคนอยากเฮ็ดบุญในส่วนดูแลพระอาพาธ แม่ชีบ่สบาย เป็นการได้ทำบุญอีกส่วนหนึ่ง อาจารย์เพิ่มเติมตรงนี้จักหน่อยนะครับผม เป็นเรื่องที่อยากให้ทุกคนมีโอกาสได้ทำบุญตรงนี้ ครับ เกี่ยวกับการอุปถัมภ์ การ เรียกว่าบ่ เอิ้นหยังก็ เป็นการรักษา เป็นการรักษาของทาง อันหนึ่งก็คือออกจาก รพสต แก้งเหนือนี่ล่ะ เพิ่นมาเฮ็ดเป็นห้องชีวาภิบาล ก็คือรักษาชีวิตของพระสงฆ์ อานิสงส์สิหลายกว่าธรรมดา เพราะว่าจำบ่ได้ว่ามาแต่ไส แต่ว่าก็มีเป็นพุทธองค์ตรัสไว้ว่า ครับ คันถ้าผู้ใดอยากจะไปดูแล ไปรักษาพุทธองค์ เพิ่นก็ให้ไปรักษาภิกษุไข้ ได้อานิสงส์ส่ำกัน เพิ่นว่า ดูแลพระสงฆ์ ครับ อานิสงส์บ่แม่นธรรมดาเด้ ส่ำกับไปบูชา ไปบูรณะ ไปรักษาพระองค์ ฉะนั้นสถานที่คือชีวาภิบาลนี่ เพิ่นก็เฮ็ดเพื่อว่าต้องการรักษาดูแลพระเจ้าพระสงฆ์ทั้งหมดที่จรมาหั่น บ่ว่าแต่พระเจ้าพระสงฆ์ครับ บัดนี้ญาติโยมก็ไปรักษาได้คือกัน เพิ่นก็ดูแลให้คือกัน ครับ แต่ว่าสถานที่ ณ ปัจจุบันนี้อาจจะบ่ทันเพียบพร้อม คำว่าบ่เพียบพร้อมก็หมายความว่า ห้องบางห้องอาจจะบ่เหมาะสม สถานที่บางสถานที่อาจจะบ่เหมาะสม เพิ่นก็ต้องการปรับปรุงเปลี่ยนแปลง ให้มันเหมาะสมแก่การดูแลผู้ไข้ ผู้บ่สำบาย ก็เพื่อได้ไปพักผ่อนหย่อนอารมณ์ ความสะดวกสบายก็จะได้ขึ้น หายโรคหายภัย เพิ่นก็เลยต้องการปรับปรุงเปลี่ยนแปลง ในสถานที่นี่จำเป็นที่สุดครับ ผม สาเหตุหนึ่งที่ได้นอนโรงพยาบาล ผมเชื่อ 100 เปอร์เซ็นต์ เพราะว่ามื้อไปนั่น เพิ่นว่าให้ไปตรวจความดัน ตรวจโรคนี่ล่ะ ไปตรวจสภาพร่างกายนี่ล่ะ ผมก็ไปครับ ไปแล้วเพิ่นไปตรวจ เข้าไปใหม่ๆ เพิ่นก็ตรวจ ตรวจแล้วมันก็ความดันมันก็สูงอยู่ แต่ว่าบาดเพิ่นว่าความดันสูง เพิ่นก็เอาขึ้นใส่รถ ใส่รถเข็นนั่นน่ะ วีลแชร์นั่น แล้วก็ยู้ไปอีกห้องหนึ่ง ไปแล้วก็ไปตรวจอีก มันก็สูงอยู่ บาดนี้เพิ่นก็เลยเอาเข้าไปในห้องครับ บาดนี้ ไปห้องไปนอนอยู่เตียง ปรากฏว่าเตียงน่ะมันร้อนครับ บาดนี้ สาเหตุที่ร้อนคือพัดลมก็บ่ถึง เพิ่นว่าเป็นห้องแอร์อยู่ห้องฉุกเฉิน แต่ว่าพัดลมมันบ่ถึง บาดมันร้อน ร้อนแล้วมาตรวจ มันขึ้นครับ บาดนี้ เพิ่นก็เอายามาให้ฉัน ฉันยาแล้วนอนประมาณจัก 30 นาที มาตรวจอีก ก็ยังขึ้นอีก จนถึง 201 เพิ่นก็เลยว่า หมอบ่ให้กลับแล้ว ความดันสูง ผ ผมคิดในใจว่ามันบ่สูงได้จั่งใด เอามาไว้แบบฮ้อนๆ แนวนี้ คนมันสิตายแล้วมันฮ้อน พัดลมก็บ่ถึง หยังก็บ่ถึง เอาไว้ใน ว่ามันไว้ในตู้เอาโลด สุดท้ายมาก็เลย เพิ่นว่าให้พักแล้ว เพิ่นก็ยุ่งไปห้องข้างนอก มันลงบัดนี้ นั่นคือสถานที่ที่บ่เหมาะสม เอาไปไว้ในที่แออัด ลมบ่ผ่าน ไว้มันก็เป็นแหละเนาะ เพิ่นว่าอยู่ในห้องฉุกเฉิน เพิ่นห้องแอร์เด้อนี่ เพิ่นห้องแอร์หยัง แอร์ก็บ่มีบาดนี้ ผมว่า โอ้ พัดลมก็บ่ถึง มันก็เลยเป็นเหตุให้สุขภาพมันบ่เต็มร้อยแล้ว มันก็เป็นไปแล้วบาดนี้ ฉะนั้นสถานที่นี่ครับ คันถ้าว่าเฮ็ดให้เหมาะสม มันก็อยู่ดีสำบายได้บาดนี้ ผ่อนคลาย ผ่อนอารมณ์ได้ เข้าไปพักผ่อนเย็นสำบาย มันก็โรคภัยมันก็ลดลงได้ จิตใจเบิกบานลดลงได้ เพิ่นก็เลยว่า คือ อยากทำ สาเหตุว่าสิสถานที่ตัวนี้ต้องปรับปรุง โดยว่าสมัยนั้นผมเป็นผู้เขียนแบบ แล้วก็ดำเนินการก่อสร้าง เป็นผู้ควบคุมการก่อสร้าง เพื่อเป็นที่พักรับรองลูกเณรที่มาเรียนเพิ่มขึ้น เพิ่มขึ้นนะนะ แต่ว่าปรากฏว่าสถานที่นี้ปรับปรุงเป็นที่ต้อนรับแขกผู้มาไกลมาไกล สุดท้ายก็มาเป็นสถานชีวาภิบาล มันก็เลย มันบ่คือโรงพยาบาล มันบ่คือสถานที่รักษาคนป่วย โดยว่าเฮาเฮ็ดเพื่อต้อนรับแขก เหมือนเป็นเหมือนรีสอร์ท นั่นคือที่เขียนแบบไว้เป็นที่พักของลูกเณร เป็นที่พักรวมแหน่ ห้องว่าง ห้องส่วนตัวนำแหน่ เพิ่นก็มาปรับปรุงพัฒนาเบิด เบิดเป็นล้าน ก็เลยคิดอยู่ในใจว่า เออ เฮาก็สิมีส่วนได้บุญแหน่ ได้เป็นผู้ออกแบบดำเนินการควบคุมการก่อสร้างจนดูดีนะ ตอนนี้เพิ่นก็มาปรับปรุงพัฒนา ก็มื้อวันที่ 10 ก็จะได้ไปเป็นเจ้าภาพอีกครับ ฉะนั้นก็ขอเชิญชวน ครับ ขอเชิญชวนญาติโยมชาวบ้าน ผู้ใดที่มีศรัทธา อยากจะซ่อยเหลือ อยากจะทำนุบำรุงพระเจ้าพระสงฆ์ ถ้าเพิ่นป่วยเพิ่นไข้ ก็คอยอุปถัมภ์อุปัฏฐากรักษาเพิ่น เพิ่นว่าได้บุญหลาย เพิ่นว่า เฮาบ่ได้รักษาโดยตรง เฮาก็จัดซ่อยเหลือทั้งสถานที่ครับ ได้คือกัน ซ่อยเหลือทั้งสถานที่ ซ่อยเหลือทั้งสภาพแวดล้อม ในสถานที่ที่ชีวาภิบาล อาจสิเป็นด้านหน้าแหน่ อาจสิเป็นห้องแหน่ อาจสิเป็นหยังล่ะ แล้วแต่เจ้าหน้าที่เพิ่นสิดูแล เห็นว่า ครับ สมควร เพิ่นก็สิปรับปรุงเปลี่ยนแปลงเอา อันนี้คือเฮาเป็นผู้หนึ่ง เป็นบุคคลหนึ่งที่ คันถามว่าเห็นความสำคัญครับ ก็ซ่อยเหลือทางเพิ่นครับผม ครับ จะผ่านไปในเรื่องสถานชีวาภิบาล เชิญชวนไปร่วมบุญในการ ครับ ได้เป็นเจ้าภาพผ้าป่าของวันที่ 10 สำหรับมื้ออื่นทางวัดหนองบัว ตำบลคำป้อม พระมหาก้องเกียรติ เพิ่นมีการจัดงานฉลองพัดเปรียญหกประโยค มื้อนี้ก่อนค่ำก็ไปเยี่ยมแป๊บหนึ่ง ก็ไปจองเป็นเจ้าภาพโรงทาน เพื่อเป็นการได้ส่งเสริมลูกพระลูกเณรให้มีโอกาสได้เป็นมหา ได้เรียนสูงๆ ขึ้นไป ลูกหลานบ้านเฮาผู้หนึ่งได้ไปบวชไปเรียนได้เป็นมหาประโยคหก ก็อยากให้เอาใจใส่ส่งเสริม มื้ออื่นเชิญชวนไปถวายเพล ไปมุทิตา ถวายของขวัญเป็นกำลังใจ เพื่อให้เพิ่นได้เติบโตต่อไป จะได้เป็นผู้นำทั้งวัดทั้งตำบลอำเภอได้เบิด ถ้ามีความรู้ความสามารถ ก็เลยเราชื่นชมทั้งญาติโยมทั้งหนองบัว อาจจะบ่เข้าใจว่าเป็นหยังคือต้องจัดพิธีฉลองมุทิตาแห่ฮอบบ้าน มีการฉลอง อยากประกาศให้โลกฮู้ ให้เทวดาญาติโยมอนุโมทนานำว่า ผลงานที่เฮาอุปถัมภ์อุปัฏฐากเพิ่นนั้น เพิ่นได้รับผลสำเร็จ ก็มาฉลอง มาแสดงความยินดี เพื่อให้ได้มีมหามากขึ้น มีผู้เดียวก็ย่องเอา พอย่องดูๆ มันก็มีผู้มาสนใจ แล้วก็มีผู้มาเรียน ก็สิเพิ่มขึ้น คืออย่างหลวงพ่อเจ้าคณะภาค 10 พระพรหมวชิโรดม ตอนนี้ประมาณ 900 กว่ารูปอยู่ในวัด มหาประโยค 1 2 ฮอดประโยค 9 หลายที่สุดในประเทศไทย นั่นข้อมีผู้มาเรียนได้สอบได้สอบผ่านมากที่สุดแล้ว ถึง 100 กว่ารูป ประโยค 9 ก็ดี ผู้นั้นก็อยากมาเรียน ผู้นี้ก็มาเรียน เป็นการส่งเสริมให้ได้มีพระมีเณรได้มีความรู้ทางด้านพระไตรปิฎก การเรียนบาลีนี่เท่ากับเรียนพระไตรปิฎกครับ รักษาปริยัติไว้ ถ้าปริยัติยังอยู่ ปฏิบัติก็ยัง ถ้าปฏิบัติยัง ปฏิเวทก็ยัง แต่ถ้าปริยัติเบิด ปฏิบัติก็เบิดไป ปฏิเวทก็ต้องเบิดคือกัน เพราะนั้นเฮาก็เลยส่งเสริมสนับสนุนให้มีผู้มาเรียน ลูกพระลูกเณรได้เรียนเป็นมหานี่จะเท่ากับว่าศึกษาธรรมะคำสอน รักษาคำสอนของพุทธเจ้าไว้ครับ อาจารย์เพิ่มเติมตรงนี้หน่อยหนึ่ง มันเป็นการเชิดชูพร้อมเด้ เชิดชู ครับ ส่วนใดแน่บาดนี้ เปรียญธรรม 6 ประโยคขึ้นไป ฮอดเปรียญธรรม 9 ประโยค แล้วก็เป็นบุคคลผู้ที่พิเศษเด้อครับ ได้รับพิเศษก็หมายความว่าได้เข้าเฝ้าพระเจ้าอยู่หัวเด้ ได้เข้าเฝ้าเพิ่น เพราะว่าผู้มอบพัดให้ แต่ก่อนก็สิเป็นพระเจ้าอยู่หัวมอบ เพิ่นพระราชทานให้ โดยเฉพาะเปรียญธรรม 9 ประโยคนี่ เพิ่นเป็นพระเจ้าแผ่นดินครับ เพิ่นมอบให้ ถือว่าได้เข้าเฝ้าเพิ่น เปรียญธรรม 6 บางเทื่อเพิ่นก็ถวาย เพิ่นก็พระราชทานคือกัน ทั้งนั้นทั้งนี้ก็คือเป็นการส่งเสริมลูกหลาน บางคนนี่บ่ได้ ลูกตาสาตาสีตามีตามานี่ มันบ่มีโอกาสเด้ ถ้าเฮาบ่ได้ศึกษาเล่าเรียน แล้วก็ในบ้านหนึ่งบ้านหนึ่งเพื่อสิได้เป็นมหาเปรียญ 9 เปรียญ 6 ประโยคนี่ มันหาได้ง่ายบ่บาดนี้ ครับ หาบ่ได้เด้ครับ ยากที่สุดเด้ คัน 3 นี่พอมีอยู่ แต่ว่าก็ยากคือกันนั่นล่ะ 6 นี่ห้วย แฮงคักแล้วครับบาดนี้ ผมเห็นเจ้าคณะตำบล หัวหน้า เพิ่นเว้าว่า โอ้ ลูกศิษย์สอบได้ 1 2 เด้อ เพิ่นว่า คือเจ้าอาวาสวัดอิหยังนั่นหรือไทย วัดโคกเจริญ อิหยังเกาะ ทุ่งเจริญนาหรือไทย หรือไทย โคกเจริญนาหรือไทย ครับ ได้ 1 2 ปีนี้ เพิ่นว่า เพิ่นก็บอกว่าถ้าปีหน้านี่ได้ ป.3 นี่ เพิ่นสิพาญาติโยมนี่แห่ตั้งแต่พุ้นล่ะ สี่แยกหัวนาพุ้นล่ะ มา เพิ่นว่า อ๋อ คักแท้เนาะ เพิ่นว่า เลยสาธุ สาธุ ว่าเฮ็ดก็ดีกันนั่นล่ะ รู้จักความอยู่เนาะ วางแผนสิมีการแห่ ครับ เพิ่นว่าคันเฮ็ดได้เพิ่นสิแห่ เพิ่นสิพาแห่ แล้วก็ญาติโยม ครับ ทั้งโยมอุปถัมภ์อุปัฏฐากเพิ่น โอ้ย สาธุครับ ยินดีหลาย เพิ่นว่า เขาเจ้าก็อยากแห่คือกัน มันเป็นกำลังใจนะครับ เป็นกำลังใจ ถ้าผู้นี้สิแห่นี่ ผู้อื่นผู้ต่อไปนี่ รับรองว่าอยากแห่คือกัน ได้รับการแห่คือกัน มันก็สิเป็นขวัญกำลังใจจูงใจให้ผู้ที่อยากเรียนนี่ เรียนนำ แต่ว่านี่ล่ะ คันเพิ่นเว้าแนวนี้แล้ว สมมุติว่าเพิ่นผ่านปีหน้า ก็สิได้แห่บาดนี้ ผู้ใดคือกันล่ะ เมื่อผ่านได้ประสบผลสำเร็จแล้ว ครูบาอาจารย์จัดแห่จัดหยังให้นี่ มันตื้นตันใจครับ พ่อแม่พี่น้องทุกคนที่เป็นญาติพี่น้องก็ดีใจนำ ลูกศิษย์ลูกหา ครูบาอาจารย์ก็ดีใจนำ ประเภทนี้ คือเป็นการแห่ เป็นการส่งเสริม ส่งเสริมบาดนี้ ผู้ที่ได้รับการส่งเสริมนี่ มันก็กำลังใจมาได้บาดนี้ เผลอๆ มันก็จากเปรียญธรรม 6 แล้วเนี่ย อาจจะไปสู่อีก ฮอดเปรียญธรรม 9 ก็ได้ อนาคตบ่มีผู้ใดเห็น บ่มีผู้ใดรู้จัก เพิ่นอาจสิไปจบเปรียญธรรม 9 ประโยค อาจจะเป็น มีตำแหน่งหน้าที่สูงขึ้นในคณะสงฆ์ก็เป็นได้คือกัน เพราะฉะนั้นเพิ่นว่าเมื่อเพิ่นฉลองให้นี่ บ่แม่นว่าเพิ่นจะฉลองดอก บางทีก็เป็นญาติเป็นโยม เป็นญาติพี่น้องผู้ใกล้ชิดนั่นล่ะ เฮ็ดให้เพิ่น เป็นการสมนาคุณเพิ่น ที่เพิ่นผ่านไป ที่เพิ่นผ่านไปได้ เพิ่นสอบได้ อนาคตก็จั่งว่ากันบาดนี้ ครับ คือถ้ามีนักธรรม ว่าถ้ามีวุฒิ คุณวุฒิ วัยวุฒิ คุณวุฒิแล้วนี่ ไปหยังเป็นหยังกะบ่เก้อเขินบาดนี้ หลายหม่องหลายบ่อนครับ ที่เพิ่นจบแล้วนี่ก็ไป โดยเฉพาะว่าทางอีสานเฮานี่ มีผู้หนึ่งเพิ่นบอกว่า โอ้ย วัดนั่นก็คนอีสานเฮานี่ตั๊ว เพิ่นว่า วัดนี้คนอีสานเฮานี่ตั๊ว คนแถวจังหวัดอุบลเฮานี่เด้อครับ เป็นเจ้าอาวาส เป็นหยังในกรุงเทพมหานครนี่หลายเด้ แต่ว่าเฮาบ่รู้จัก ครับ ไปเว้าเพิ่นก็ไปแต่บ้านเฮาพี้แหล้ว ว่าซั่น ไปอยู่หั่น ว่าซั่น ไปตั้งแต่เป็นครูบาน้อย ไปก็ไปศึกษาเล่าเรียน บางเทื่อก็เป็นผู้ช่วยเจ้าอาวาส บางเทื่อก็เป็นเจ้าอาวาส เป็นใหญ่เป็นโตอยู่พุ้น ก็บ่เป็นหยังครับ เพิ่นบ่กลับมาก็บ่เป็นหยัง อยู่พุ้น เพื่อว่าเป็นฐานให้ลูกให้หลานชาวบ้านเฮานี่ไปพึ่งพาอาศัยได้ต่อไป คือเพิ่นไปอยู่ส่วนกลางพุ้น อาจจะเป็นเจ้าอาวาส เป็นผู้ช่วยเจ้าอาวาสนี่ เพิ่นก็มารับลูกหลานชาวบ้านที่เป็นผู้ใกล้ชิดเพิ่น ที่เป็นเชื้อสาย เป็นคนใกล้คนเห็นนำกันนี่ ก็สิได้ไปพึ่งพาอาศัยเพิ่น ไปอยู่นำเพิ่น ไปศึกษาเล่าเรียนนำเพิ่น นี่แนวนี้ก็คือกันได้บาดนี้ แต่ว่านี่ล่ะ มันเป็นการส่งเสริมครูบาอาจารย์ ให้เพิ่นได้มีจิตมีใจได้ศึกษาเล่าเรียน ไปเป็นใหญ่เป็นโตทางอื่น เพราะว่าไปอยู่ทางอื่นนั่นดีล่ะ ลูกหลานบ้านเฮาสิได้ไปพึ่งพาอาศัย ไปศึกษาเล่าเรียนก็ต้องมีสถานที่รองรับ มีสำนักรองรับ อันนี้มันเป็นเรื่องที่ดีคือกัน แต่ว่าเมื่อเพิ่นสำหรับมื้ออื่น ก็ขอเชิญชวนญาติโยมไปร่วมกัน คาดว่ามื้อนี้เพิ่นก็มีการแห่พร้อมบ่ หรือมื้ออื่นบ่แห่ มื้อนี้แห่ครับ แห่แล้วบ่ โอ้ แห่เรียบร้อยมื้อนี้ แห่ก็เฮ็ด เพิ่นมีมหรสพพร้อม ก็จังว่า มื้ออื่นก็สิมีเจริญพุทธมนต์เช้า แล้วก็สรงน้ำ ตอนเพลยังเจริญพุทธมนต์กับแขนมุทิตาบายศรีสู่ขวัญ ครับ เป็นพระลูกพระในเขตตำบลคำป้อม หนองบัว เขมราฐเฮา ครับ ไปย่องย่องกัน เป็นลูกชาวบ้าน ครับ บ่แน่เด้ อนาคตอาจจะมาเป็นผู้นำระดับเจ้าอาวาส ระดับตำบลอำเภอได้ นี่เป็นสิ่งหนึ่งที่ควรที่จะให้กำลังใจไว้ ครับ ที่นี่เนื้อหาสาระ เป็นกำลังใจ ครับ เนื้อหาสาระครับ เนื้อหาสาระมื้อนี้ก็ อันนั้นก็คือสิจบอยู่คือมื้อนี้ เพราะว่าเป็นเรื่องกายเกี่ยวกับว่าอบายมุขคือกัน ในข้อที่ 5 ครับมื้อนี้ ขึ้นว่าคบคนชั่วเป็นมิตร อบายมุข 6 ก็คบคนชั่วเป็นมิตร คือการคบคนชั่วเป็นมิตรเนี่ย เพิ่นว่าถือว่าเป็นอบายมุขก็ชัดเจนอยู่แล้ว เพราะว่าตกเข้าไปในปากทางความฉิบหาย ข้อที่ 1 เนี่ย คนคบคนชั่วเป็นมิตรเนี่ย เพิ่นว่านำให้เป็นนักเลงการพนัน มันสิเป็น เมื่อคบคนชั่วเป็นมิตรแล้วนี่ ก็สิผลักดัน คนชั่วนั่นก็สิผลักดัน เข้าไปสู่การเป็นนักเลงการพนันเด้อบาดนี้ ผีพนันเข้าสิงครับ ตัวนี้ เมื่อผีพนันเข้าสิงแล้ว เป็นนักเลงการพนันแล้ว ก็สิเอาแล้วบาดนี้ สร้างเวรสร้างกรรมไปแล้วบาดนี้ ถูกปองร้าย ถูกอิหยังไปแล้ว ชีวิตก็สิตกต่ำไป ครับ บางเทื่อบางทีก็ผิดพลาด ผิดพลาดหมู่พวก ผิดพลาดคนที่อยู่รอบข้าง เพราะว่าการพนันนี่ ขึ้นชื่อว่าการพนันซุอย่าง บ่มีความซื่อสัตย์ครับ การพนันนี่โกงได้เป็นโกง หลอยได้เป็นหลอย เพิ่นว่า เซื่องได้เป็นเซื่อง ซ่อนได้เป็นซ่อน ตามนั้น มีหลายคนครับที่เขามาแสดงให้เบิ่งว่า ชีวิตของเจ้านี่ตกอยู่ในผีพนัน คือเล่นการพนันอาชีพ เคยได้หลายแล้วก็เบิดครับ บ่อยู่ แล้วก็การพนันนี่บ่มีความซื่อสัตย์ครับ เพราะว่าจะเล่นไพ่ก็ตาม เล่นไฮโล เล่นหยังก็ตาม มีแต่แนวที่กินผู้อื่น เฮ็ดให้ผู้อื่นได้เสียเปรียบ โดยวิธีการของเขาเจ้า แต่ว่าคันถ้าเขาจับได้บาดนี้ ปางตาย เผลอๆ ตายซ้ำได้บาดนี้ เป็นแนวนั้น แต่ว่าเพิ่นว่าถูกผีพนันเข้าสิง ในข้อที่ 1 ครับ ตัวนี้ คบคนชั่วเป็นมิตรอีก ข้อที่ 2 นิมนต์อาจารย์พระครูกล่าวบาดนี้ เพิ่นว่าทำให้เป็นนักเลงเจ้าชู้ ผีการพนันนี่ เฮา มีคำกลอน หรือว่าเป็นสโลแกนอยู่ตัวว่า โจรปล้น 10 ครั้งยังเหลือบ้าน ไฟเผาแหลกลาญยังเหลือที่ ยังอีกต่อไป การพนันเผา เหลือทีวี สิ่งเสพติดถ้าไม่หนี ทีวีวาย ก็คือ มัน เกิดจากการพนันนั่นล่ะ มัน ครับ พอมีการพนันแล้วก็จะมีอย่างอื่นตามมา ส่วนหมู่มา แม่นครับ สำหรับการคบคนชั่วเป็นมิตรนี่ก็แน่นอนล่ะ มันจะมีผลต่อการเป็นอยู่ การดำรงชีวิต เฮาคบกับสิ่งใดก็สิไหลไปตามกระแสของสิ่งนั้น คือจั่งกับเอาใบตองห่อปลาเน่า กับใบตองก็พลอยเหม็นไปนำ นี่เพิ่นอุปมาไว้ หรือว่าเชือกก็ห่อมาเกี่ยวกกม่วง กกม่วงก็ขมไปนำ เกี่ยวกกขาม กกขามก็ขมไปนำ เพิ่นจึงให้เลือก การเลือกนี่มันจะมี อยากเป็นเศรษฐีก็เลือกคบหมู่ที่เป็นเศรษฐี อยากเป็นนักปราชญ์ก็คบหมู่เป็นนักปราชญ์ อยากเป็นคนขยันก็คบหมู่คนขยัน อยากเป็นนักบวชก็คบกับนักบวช อยากเป็นผู้ที่เป็นจิตอาสา ทำคุณประโยชน์ต่อสังคมต่อโลก ก็คบกับผู้ที่มีจิตอาสา ล้วนแล้วแต่มันมีผลกับการพัฒนาเฮา เฮาต้องการอยากเป็นคนดีก็ต้องคบคนดีอย่างที่ว่า ดีด้วยกาย วาจา ใจ มันก็สิยากหน่อยหนึ่งตรงที่ว่า คันเฮาบ่คุ้นเคย เห็นเพิ่นพาเฮ็ด พาทำความดี เบื้องแรกก็สิฝืนๆ แต่ว่าพอเฮ็ดเป็นประจำจะเกิดความเป็นปกติ เฮาก็สังเกตลูกเฮา เฮาพยายามสอน บางเทื่อเขาก็หลบ บ่อยากให้สอน เพราะว่าฝืนใจ ฝืนกิเลส บ่ได้ดังใจ บ่ได้เล่นตามปรารถนา พ่อแม่บอก พ่อแม่สอน พ่อแม่ชักนำ แนะนำให้เฮ็ด ขยันตื่นเดิกลุกเช้า ขยันเรียน ขยันทำมาหากิน อันนั้นคือกัลยาณมิตร พ่อแม่ถือว่าเป็นกัลยาณมิตร ให้เชื่อฟังแล้วก็ปฏิบัติตาม จะได้สิ่งที่ดีที่งามตามมา เฮาเฮ็ดจั่งใดเฮาสิได้ลูกหลาน ก็ให้สอน ทุกข์ยากลำบากปานใดก็สอนจนกว่าจะได้ดีคือกันกับเฮา ปั้นหม้อ ปั้นหม้อนี่ต้องขยันทุบขยันแต่งแหน่มันจั่งสิงาม ถ้าตีแบบเอาเวลาเป็นเกณฑ์ บางเทื่อฟ้าวแฮงก็ตีบ่งาม หลุดปุดปิดบ่งาม ก็ต้องทำความเพียรใช้เวลาหน่อยหนึ่ง เพื่อจะสวยจะงามได้ กว่าจะได้รูปได้ร่างก็ต้องขยันดูแลตกแต่งแล้วก็ใช้เวลา การคบมิตรคือกัน จะได้มิตรดีก็ต้องเลือกคือกัน หมอนี่หน้าตาคือดีเป็นตาท่าทาง พอคบแล้วกลายว่าจิตใจบ่ดี ความคิดบ่ดี ดีแต่หน้าตา คบอีกผู้หนึ่งพัดทั้งแหล่ทั้งดำ แต่ว่านิสัยดี เว้าดี เป็นมิตร เป็นสหาย เพิ่งได้อีกพร้อมบัด โอ้ มันบ่ดำแต่ทางนอก ตัวนี้ใจดี ดำแต่ทางนอก ทางในใจดี เพราะนั้นต้องไปสัมผัสเบิ่งก่อน พอเฮาได้ตัวอย่างแล้ว เฮาก็สิวิเคราะห์คนทั้งหน้าตา ทั้งจิตใจ ทั้งการเว้า การแสดงออก อันนี้ก็เป็นสิ่งหนึ่งที่เฮาต้องแสวงหาเอาเองครับ ครับ บาดนี้ทำให้เป็นนักเลงเจ้าชู้ คนชั่วนี่ครับ คบคนชั่วเป็นมิตร เป็นนักเลงเจ้าชู้ คือคนชั่วมันก็สิมีองค์ประกอบหลายอย่างเด้ ทั้งเก่งการพนัน ทั้งเก่งนักเลงหญิง มันมาคู่กัน เหล้าสุรานารีทุกอย่างมันสิมาคู่กัน นั่นคือว่าครบสูตร ครบชุดของการเป็นคนบ่ดี เฮาก็ตอนแรกก็สิมีความรู้สึกว่า คือเป็นตาม่วน คือเป็นตาเท่ คือเป็นคนมีชีวิตที่ดี อย่างเคยสัมภาษณ์ฝรั่งผู้หนึ่ง ประเทศเขา เพิ่นบอกว่ามันมีเจ้าพ่อยาเสพติดอยู่ในเมืองนั้น ผมไปเห็นเขามีฐานะดี มีบริวารหลาย ร่ำรวย ผมก็อยากเป็นคือเขา เอาเขามาเป็นไอดอล สุดท้ายมันเป็นทุกข์ พอเห็นแล้วว่ามันบ่มีแบบอย่างที่ดี ผมก็เลยหลุดออกจากวงจรชุมชนของผมมาอยู่ประเทศไทย มาเป็นนักมวยก่อน สุดท้ายมาพบพุทธศาสนา ประทับใจ ก็ได้มาบวชครับ เห็นบ่เขา เขานี่หนีจากวงจร เพราะในชุมชนน่ะมันบ่มีแบบอย่างที่ดี ก็หนีออกจากหั่น มาอยู่เมืองไทยนี่สบายใจ มีสถานที่ มีพุทธศาสนา มีกัลยาณมิตรที่ดี เขาถึงขนาดว่าหนีจากประเทศ มาเลือกหมู่อยู่ประเทศไทยครับ ตอนนี้เขาเป็นกั ครับ เขาได้พบคนดีครับ อันที่สามเนี่ยเป็นนักเลงเหล้า ครับ เป็นเจ้าชู้แล้วยังเป็นนักเลงเหล้าได้บัดนี้ ตัวเหล้านี่ แต่ ตัวของคนโสดเป็นมิตรนี่ครับ มันมีประวัติ ตัวเฮาสิไป เฮาได้เล่าเรื่องของลูกชายเศรษฐีที่พ่อแม่รวย 80 โกฏิ บาดนี้บ่ให้ลูกเรียนอิหยัง เรียนแต่วิชาฟ้อนรำ โดยคิดว่าทรัพย์สมบัติตั้ง 80 โกฏิกินบ่เบิดตลอดชีวิต ก็เลยบ่ให้เรียนวิชาพาณิชย์ บ่ให้เรียนวิชารักษาทรัพย์ บ่ขยันหมั่นเพียร บาดนี้พอพ่อแม่ตายก็ได้แต่งงานกันกับลูกสาวเศรษฐีที่มีทรัพย์ 80 โกฏิคือกัน เป็น 160 โกฏิ ทีนี้พอพ่อแม่ตายก็ไปเฝ้าพระราชา นักเลงสุราเนี่ยเขาวางแผนไว้ว่าเฮ็ดจั่งใดสิได้เศรษฐีมาเป็นหมู่กินเหล้า จั่งสิมีเงินซื้อกิน เขาวางแผนนั่งกินเหล้าอยู่ข้างทาง กัดก้อนเกลือ กัดก้อนหัวมัน กินแกล้มเหล้า ลูกชายเศรษฐีเห็นเขากินนี่ก็เป็นตาแซ่บ ก็เลยถามคนใช้ว่าเขาเฮ็ดหยัง เขากินน้ำจันทน์ น้ำจันทน์มันเป็นจั่งใด ก็พรรณนาความพิเศษของน้ำจันทน์ จอกหนึ่งหูสั้นสองร่อง จอกสองหูสั้นสิริ จอกสี่เห็นช้างบ่แม่นแมว กินแล้วม่วนบ่มีทุกข์ ก็ลองเบิ่งก็เป็นคือเขาว่าอีหลี บาดก็ติดใจ บาดบ่ฮู้ว่ามันเป็นน้ำตาผีเปรต ว่ากินสุราก็ชวนหมู่มากินก็ม่วน เมื่อมีสุราก็มีนารี บ่ได้ไปเบิ่งกิจการงาน เขาโกงเอาแหน่ มีแต่ใช้อย่างเดียวบ่ดูแล ทรัพย์สินเงินทองร่อยหรอบริวาร สุดท้ายเขามายึดเอาตัว บาดบ่มีของเจ้าของเบิด ก็เอาของเมียมาผลาญอีก เบิดทั้งสอง บาดสุดท้ายได้ไปเป็นขอทานครับ นี่คือผลจากการกินสุราครับ ครับ สี่ เป็นคนหลอกลวงของปลอม เป็นคนหลอกลวงผู้อื่นด้วยของปลอม เพิ่นว่า ตอนนี้ก็สิเห็นแก่ว่า คล้ายๆ กับว่าธุรกิจมันบ่เต็ม ก็เลยปลอมเขา เสริมเข้าไป มีบางประเทศ มีบางคนบางกลุ่มครับ อาจจะว่าสิไปซื้อของนำนี่ให้ระวัง อย่างไปซื้อยางพารานำนี่เป็นก้อนๆ มันก็จะเอาหินใส่ตรงกลางไว้ว่าซั่น แนวนั้นก็มีเด้คน ครับ เอาหินยัดใส่กะ เอาหินยัดใส่กลางก้อนยางนั่น น้ำหนักดี พวกเขาพวกหยัง มันก็ดีแล้วเอาหินใส่เนาะ พวกเป็นเขาเป็นหยังก็เอาหินใส่ เอากรวดใส่ หยังใส่ ผสมผสานไป มีไข่ปลอม ข้าวสารปลอม แม้แต่บียังบีปลอมครับ ปลอมทุกอย่างล่ะ คือฆ่าสัตว์แล้ว ทุกอย่าง เอาขี้นิล เอาผักขี้เหลามาปรุงเป็นบีน่ะนะ เป็นเพี้ยแน่ก็ เพิ่นก็ขมๆ ว่ามันของแท้ สุดท้ายเขาปรุงมาให้ บีจริงเอาไว้กิน เอาของปลอมมาขาย เอาของปลอมมาขายครับ เอาของปลอม เฮ็ดของปลอมมาขาย มันสิมีประโยชน์บ่บาดนี้ ประโยชน์คือสิบ่มีแล้วมั้งเนาะ ซุมื้อนี้ก็ขายของออนไลน์คือบ่ตรงปก เฮาสั่งหลอดไฟนีออนแบบโซลาร์เซลล์ แผงบักใหญ่หนึ่งในคลิปตอนโฆษณา มาถามมาฮอดเมื่อค่าคืบนี่ มันลดดีกรี หลอดไฟเบิ่งในคลิปนี่ยาวค่าศอก มาถามมาฮอดเฮานี่คืบหนึ่งก็บ่ได้ นั่นคือบ่ตรงปก ก็ขายของปลอม มันเฮ็ดของปลอมมาหลอกมาลวง เขาก็บอกอยู่ว่า ณ ปัจจุบันนี้มันก็สิมีบางหม่องถูกต้อง บางหม่องบ่ ครับ คือหมายความว่าบางหม่องนี่ตรงปกครับ บางหม่องบ่ตรงปกบาดนี้ มาอยู่ แต่ว่ามันเป็นแนวอื่น ผมเห็นของครูบาอาจารย์นี่นะ เพิ่นสั่งของลังบักใหญ่มา เลยถามเพิ่น แม่นหยังนั่น เพิ่นว่าสั่งไมค์ ไมโครโฟน ใส่มาเบิ่งดู คือท่าทาง ฮู้ไมค์อยู่ครับ กล้องมัน แต่ยกขึ้นแป้ง แล้ววางลง เอ้อ เสียงแนวเห็นแต่ถ้วยกันแล้วอะ ก็เลยแกะออกเบิ่งบาดนี้ ปรากฏว่าเป็นถ้วยข้าวต้มครับ ถ้วยใส่ข้าวต้มแบบของญี่ปุ่นกลมๆ นั่นนะ ผมก็เลยหัวเลยบาด อ้อ ว่า ไม้ใส่ข้าวต้มแน่นอนเด้นี่ว่า บ่ตรงปกกับเป็นถ้วยนะหั่น เฮ็ดจั่งใดได้บาดนี้ ก็แล้วเลย ราคา 1,500 พุ้นเด้ บาดบ่ได้ถืกเด้บาดนี้ ก็ดีเราได้ใส่ เอาถ้วยใส่ข้าวต้มมา อันนี้เว้าโคโลคนหัวคนกันครับ นี่คือมันบ่ตรงปก ผมก็เคย บางอย่าง ซื้อ สวยงามสวยหรู ขาตั้งโทรศัพท์ไลฟ์สดนี่ล่ะ แบบหมุนได้นั่นนะ กดแล้วมันก็หมุนหลายองศาได้ 1,300 ครับ บัดถ้าแกะกล่องออก ปรากฏว่า ไม้อันขาตั้งกล้องตัวละ 100 มันหมุนบ่ได้ครับ โอ้ย ก็เลยว่า โอ้ย แนวนี้ก็ได้ของปลอม บ่ตรงปก เสร็จแล้วมันเฮ็ดบ่ถูกต้อง ข้อที่ 5 ครับบาดนี้ ทำให้ผู้คนลวงผู้อื่นซึ่งหน้า หลอกลวงผู้อื่นซึ่งหน้า เพราะว่าคนชั่วนี่มันเฮ็ดได้เบิดล่ะ หลอกซึ่งหน้า กับประเภทที่ว่า คือแขกที่มันเล่นละครนะครับ มันเอาซึ่งหน้าเด้ จำว่าอยู่นำผู้ใดก็เป็นของผู้นั้น มันว่า อย่างเช่น สมัยหนึ่งที่เคยไปจ่ายตังค์ คนสองคนจ่ายตังค์ มีผู้เพิ่นบอกว่า ถ้าสิจ่ายตังค์เขานั่น จ่ายให้มันท่อกันเด้อ แบ่งให้ท่อกัน อย่าสิให้เขาไปแบ่งกันเองเด้ เพิ่นว่า คันเขาแบ่งเองเขาตีกันตายเด้ ว่าซั่น ก็ได้แบ่งครับ 100 บาทนี่คือก็แบ่งให้ผู้ละ 50 โลด คันให้ไปแบ่ง 100 ไปนี่มันตีกันครับ เพราะว่าผู้ใดไปมันก็ว่าของมัน แม่นบ่ เผลอๆ มันว่าเฮาให้ทิปมันเด้ มันบ่ได้คิดได้ว่าเฮาให้ไปแบ่งกัน อันนั้นซึ่งหน้า หลอกลวงซึ่งหน้าประเภทนี้ แต่ว่าถ้าคนผู้บ่มีจิตใจบ่เป็นธรรม มันสิเป็นแนวนี้ได้ ข้อที่ 6 บาดนี้ เอาไป มันผ่านไปเลย ทำให้เป็นคนหัวไม้ คนหัวไม้นี่ก็แสดงว่าสิเป็นนักเลงตัวนี้ เป็นนักเลงหัวไม้ ตีหัวหมาด่าแม่เจ๊ก คนประเภทนี้ ก็ยังมีในคู่มื้อนี้ คนประเภทที่ว่าตีหัวหมาด่าแม่เจ๊ก ไปไสบ่พอใจไผก็ฮ้ายก็ด่าโลด คันอยากตีก็ไปตีโลด บ่พอใจก็ตีเขาโลด ก็ยังมีครับคนประเภทนี้ มันเป็นประเภทที่ว่า ใจบ่ อิหยังเขาเอิ้น มันสิมีแนวกระซิบนะครับ ประเภทนี้ คนอาจจะบ่เต็มร้อย คนประเภทนี้ เคยเห็นนี่ว่ามีผู้หนึ่งเขาตีเกือบตายว่าซั่น หลบมาหน้าตาแตกเบิด เป็นหยังคือเป็นแนวนั้น เป็นหยังเขาคือตี ก่อนสิตีน่ะเพิ่นว่า มันมีเสียงกระซิบอยู่หูเลยว่า นี่ล่ะ คนพวกนี้ล่ะฆ่าอ้ายมึง ว่าซั่น มันมีเสียงบอกมา คนพวกนี้เป็นผู้ฆ่าอ้ายมึง อ้ายเพิ่นก็ถืกเขาฆ่าตายนะครับ สุดท้ายมาก็เลยไปตีเขาบาดนี้ เขาก็เลยรุมเอา หน้าแตกเบิด แล้วก็มีบางประเภทในบาดนี้ ผู้อยากดังอยากเด่น อยากมีอภินิหาร อยากเหาะได้ ไปสักลาย สักลายมา ย่างครับ ย่างอยู่เทิงหอประปา จักสูงจักต่ำล่ะ ประมาณ 9 เมตรพุ้นน่ะ ย่างจากหอประปานี่ เพราะว่ามันมีเสียงบอกว่า ย่างไปเลย เดี๋ยวมันเหาะไปเอง ว่าบ่เป็นหยังดอก มีเสียงดังอยู่หูพุ้นน่ะ สุดท้ายก็ย่างไปครับ ปรากฏว่ามันเหาะบ่ได้จักทีบาดนี้ มันเหาะบ่ได้ มันหล่นลง ฟาดลงใต้เบ็บ ห่วย ขาหักทั้งสองข้างนะครับ ตอนไปหาหมอแล้วเขาไปถามว่า เป็นหยังมันคือไปโตน มีผู้บอกว่าซั่น มีผู้บอกบ่ต้องย้าน บ่ต้องหยังดอก แต่มีผู้หนึ่งว่าอย่าสิลง อย่าสิลง อันตราย แต่สู้ผู้ยุบ่ได้บาดนี้ ก็เลยโดดลงไป ก็เลยย่างเลยออกไป ผลปรากฏว่าขาหักครับ นั่นเป็นประเภทหนึ่งที่คนบ่ค่อย อาจจะบ่เต็มปานใดซ้ำ ประเภทนี้ แล้วก็เป็นคนที่ว่า คันถ้าบ่พอใจผู้ใดนี่ ย่างไปตีดื้อๆ โลดเด้ คนประเภทนี้ ย่างไปตีดื้อๆ โลด บ่พอใจก็ใส่กันโลด แต่ว่าเขาว่า โอ้ย นักเลงใหญ่ นักเลงใหญ่ นักเลงหัวไม้ แต่ก็บ่ดีดอก บ่ได้สรรเสริญประเภทนี้ มันเป็นคนที่จิตใจบ่เต็ม 100 เปอร์เซ็นต์ บ่เต็มร้อย บางเทื่อมันก็หลอกหลอนในบาดนี้ หลอกหลอน บางเทื่อก็เฮ็ดให้เจ้าของนี่ตายก็ได้คือกัน คนประเภทนี้ ก็แล้วแต่ว่ามันสิเป็นประสาท เป็นนักเลง จากการนี่แหละ ดื่มสุรา อาจจะเป็นเหตุได้คือกัน มันคบคนชั่วเป็นมิตรแล้วมันก็กินเหล้ากินยา ติดเหล้าติดยาไป อันนี้เป็น คือ ในหัวข้อ ว่าระบบของการควบคุมสติ สติสัมปชัญญะ ตลอดถึงการควบคุมจิตใจ การหักห้ามบ่ให้ไปประพฤติสิ่งที่บ่ดี ถ้าระบบนั้นเสีย มันก็พาเฮาเสียนำ โดยเฉพาะถ้ากินสุราเนี่ย มันก็มีผลต่อการควบคุม ห้ามเจ้าของ ห้ามใจ ห้ามวาจา ห้ามกาย บ่ให้ไปทำความดี ห้ามบ่ได้ เพราะว่าตัณหามันเรียกร้อง คันระบบสติบ่ดีนี่ มันก็พลอยนำพาเฮาเสียไปนำ เพราะนั้นต้องเว้นห่างจากคนที่สติบ่ดี ฆ่าพ่อฆ่าแม่นี่ชัดเจนเนาะนี่เนาะ ครับ เกิดจาก ฆ่าพ่อ ฆ่าพ่อฆ่าแม่ ฆ่าพี่ฆ่าน้อง การกิน โดยเฉพาะฆ่าหม้อ เมา ตัวความเมานี่ มันเฮ็ดให้ลาออกจากคนเด้ครับ ลาออกจากมนุษย์ละ แล้วแต่สิเป็นแล้วบัด ฆ่าพ่อฆ่าแม่ ตลอดถึงผิดลูกผิดเมียผู้อื่น ทุกอย่างมันก็มีผลเป็นไปได้ แต่อย่างที่ผิดศีลข้อ 3 หรือว่าศีลข้อ 1 ศีลข้อ 2 ตัวสำคัญถ้าขาดสติ ศีลข้อ 5 เสียแล้วก็ข้อ 1 2 3 4 ก็พลอยเสียไปนำ มีหยัง ข้อหยังอีก มันยังอยู่หัวข้อหนึ่งครับ อันนี้ เกียจคร้านการทำงานมีโทษหกอย่าง แต่บ่มีหยังหลายดอกตัวนี้ มีว่ามักอ้างว่าหนาวนัก แล้วก็บ่ทำงานนะ หนาวนัก ครับ ร้อนนัก เย็นนัก ยังเช้าอยู่ หิวนัก กระหายนักนะครับ อันนี้คือพวกขี้คร้าน พวกขี้คร้านทำงาน เป็นอบายมุข ตื่นมา ชนิดหนึ่ง ยามมื้อเช้านี่ แม่นครับ เกียจคร้านเป็นอบายมุขเด้ เป็นอบายมุขหนึ่ง อันหนึ่งเลยตัวนี้ เพิ่นว่าสำหรับคนทำการทำงานนี่ เพิ่นบ่ให้มีตัวนี้ ถ้ามีขี้คร้านในการทำงานนี่ เอาแล้ว แต่น้อยเป็นครับตัวนี้ ยามเพิ่น โดยเฉพาะยามดำนา มันหนาวยามมื้อเช้า ฝนตกป๊อกแป๊กป๊อกแป๊กหลังคานี่ โอ้ย เพิ่นปลุกเนี่ย ปลุกแล้วปลุกอีกแล้ว มันฝันว่าได้ไปแล้วเด้ ฝันว่าลุกไปแล้ว ลงไปดำนาแล้ว เติม เอ้า ยังบ่ทันลุกบ่ เนาะ ลาดลุกไป ยังได้ไป ครับ มันหนาวนะครับ มันหนาว ว่ามันไปแล้ว บางเทื่อแบบเสื้อผ้ามันบ่ทันแห้งซ้ำ มันหนาวฝน เนาะ เหลือเวลาอยู่ 8 นาทีครับอาจารย์ ครับ เปิดโอกาสญาติโยมแฟนรายการทักทายโทรมาทางรายการ ยัง ครับผม มื้อนี้ก็เป็นวันจันทร์มื้อแรกนะ ท่านหลายคนอาจจะทักทายถามข่าวถามข่าว แต่ว่าในช่วงนี้ก็แจ้งข่าวประชาสัมพันธ์เปิดรับสมัครลูกหลานที่มาบวชมาเรียน ทั้งสมัครเรียนสามัญ ม.1 ถึง ม.6 ทั้งสมัครเรียนนักธรรมตรีโทเอก ก็เปิดรับสมัครทุกวัดในเขตเขมราฐ ในเขตตำบลต่างๆ จะมีสำนักศาสนศึกษา ไปสมัครเรียนวัดใกล้บ้าน แต่ว่าส่วนปริยัติสามัญนี่ มาที่วัดบ้านนาขนาน โรงเรียนศรีสุตตวิทยา มื้อนี้ก็รับไปสาม มื้อก่อนรับไปสอง ตอนนี้ได้ห้า มาสมัครที่วัด ก็รับสมัครไปเรื่อยๆ เพราะว่าสิเปิดวันที่ 18 พฤษภา แต่ว่าวันที่ 7 8 9 10 เพิ่นก็จะพากันไปทัศนศึกษา คาดว่าจะกลับมาแล้วก็เตรียมเปิดเรียน มื้ออื่นคณะครูก็สิเข้ามาเตรียมงานต้อนรับผู้มาบวชมาเรียน ก็แจ้งความประสงค์ได้ มื้อนี้ได้ลูกหลานทางคำหาดมาสมัครไว้ แต่ว่ายังบ่ทันบวช รอความพร้อม ก็เลยบอกว่าเดี๋ยวเป็นเจ้าภาพบวชให้ ที่เพิ่นบวชนี่ได้จักรูปครับปีนี้ ผ่านการบวชแล้วได้จักรูป หมายถึงลาบ่ลาสึก ครับ บ่ ลาหรือบ่ลา ได้บ่ ซุมเพิ่นตรวจแล้ว ยังบ่ทันเห็นรายงานอยู่ อ๋อ รอฟังข่าว รอฟังข่าวจากท่านรอง ครับ จั่งใดนะ ก็เปิดโอกาสญาติโยมญาติธรรมแฟนรายการ ทักทายโทรเข้าทางรายการ ก่อนจะมีเสียงจากญาติโยมหลายหม่องหลายบ่อน ทั้งคุณแม่มโนราแหน่ ทั้งคุณแม่หลายท่าน แต่ว่าในช่วงนี้ทางรายการเฮาก็ยังดำเนินไปปกติ แต่ในส่วนหนึ่งผู้ที่ทำงานลงไฮ่ลงนาก็ฝากเตือนในเรื่องใช้อุปกรณ์การเกษตร โดยเฉพาะรถไถ รถปั่น มันมีอุบัติเหตุ ไปปั่นขา ไปบ่ระวัง แต่ก็เฮ็ดให้เป็นขาขาดไปได้ ต้องระวังมีสติในการดูแลตัวเอง สมัยก่อนถึงหากว่ามันอุบัติเหตุก็บ่รุนแรง บ่แม่นรถเครื่องจักรเครื่องยนต์ ส่ำผานไถบาดกระจกบาดนี่ธรรมดา เพราะว่าปานกันแท้ด้วยหมากจก ซุมื้อปานกันแท้ด้วยรถ ปั่นด้วยรถ มันก็เลยเสี่ยง ก็ฝากไว้ดูแลตัวเอง แล้วก็ในการศึกษาเล่าเรียนปีนี้ ก็อยากฝากถึงผู้แม่ผู้ปกครองเข้ามาสมัครไว้แต่เนิ่นๆ ถ้าสมมุติว่าอยาก บทเรียนอยากได้ผู้ที่แบบว่าพ่อแม่บ่มีผู้ดูแล หรือว่าเป็นกำพร้ากำพร้อยซี้ล่ะ นี่เอามาฝากเรียนไว้ ว่าสถานที่เรียนเนี่ย การอยู่การฉันตลอดถึงการเรียนทุกอย่างฟรีตลอด เรียน ม.1 ถึง ม.6 ทั้งสี่สถานีฟรี ก็มีทุนการศึกษาให้อีก ดูแลจนกว่าจะจบ ม.6 อันนี้ก็เป็นการให้โอกาสผู้ที่บ่มีทุน บ่มีญาติพี่น้อง บ่มีผู้อุปถัมภ์ค้ำชู ก็จะดูแลให้ ก็เป็นกำลัง เพื่อให้ลูกให้หลานได้มีการศึกษา บ่แน่บางเทื่อเขาเรียนจบไปอาจจะเป็นเจ้าเป็นนาย เป็นผู้นำชุมชนอย่างที่ได้คุยกันเมื่อก่อนเนาะ ที่ว่าพระครูสุภกิจมงคลเพิ่นจะมอบทุนการศึกษาให้แก่ลูกหลาน อันนั้นก็คือเป็นการสร้างทรัพยากรบุคคล เพิ่นอาจจะเรียนดีเรียนเก่ง แต่ขาดทุนทรัพย์ ขาดแคลนทุนทรัพย์ ก็มาเรียนหม่องที่ได้ใช้ทุนน้อย ก็มีการดูแล เอาธรรมะขององค์สมเด็จพระสัมมาสัมพุทธเจ้าเป็นกรอบ พระธรรมวินัยเป็นกรอบดูแลให้ ซุมื้อนี้ก็มีผู้ที่ผ่านการบวชไปเป็นเจ้าหน้าที่วัฒนธรรม เห็นบ่ ไปพ้อกันอยู่จังหวัดเลย เพิ่นก็เป็นคนทางพิบูล ก็ว่า โอ้ย ผมก็ผ่านการบวช หลวงพ่อเป็นผู้ส่ง ตอนนี้มาเป็นเจ้าหน้าที่วัฒนธรรมทำงาน ผมก็บ่ได้ถิ่มวัด ลูกก็กำลัง ผู้หนึ่งกำลังเรียน อีกผู้หนึ่งบวช กำลังเรียนมหาพุ้นน่ะ เข้าท่า รักษาสายพันธุ์พ่อ พ่อเห็นคุณค่าของการได้บวช ได้เป็นเจ้าหน้าที่วัฒนธรรม ประกอบพิธีต่างๆ ก็อาศัยเพิ่น ผมบ่ได้นักเป็นมหา แต่ว่าได้นักธรรมเอก ก็ถือว่าเรียนธรรมะมา ซุมื้อนี้มีโอกาสให้เรียนบาลีนำ ญาติโยมเรียนบาลีได้ ก็เรียกว่าบาลีศึกษา ทั้งผู้ชายผู้หญิง เห็นโพสต์อยู่ภาพหนึ่งว่า พ่อกับแม่ได้ประโยค 3 บาลีศึกษา 3 แต่ว่าลูกสาวนั่นได้ประโยค 4 บาลีศึกษา 4 ถ่ายรูปคู่กันทั้งพ่อทั้งแม่ทั้งลูก เข้าท่าเป็นครอบครัวมหา เวลาสิเบิดครับ อาจารย์มีหยังฝากท้ายรายการครับ ก็เป็นอันเฮามื้ออื่นพุ้นล่ะครับ จั่งมาคุยกันอีกเทื่อหนึ่ง หาสาระมาคุยกันต่อครับ ครับผม กราบขอบพระคุณพระอาจารย์พระครูปริยัติยานุการ เมตตาแห่งสาระธรรมะ อนุโมทนาขอบคุณคุณดีโดดูแลภาพและเสียง อนุโมทนาญาติโยมที่ติดตามรับฟัง ขออานิสงส์แห่งบุญนำพาให้ทุกท่านทุกคนมีสุขภาพร่างกายแข็งแรง เจริญในอายุ วรรณะ สุขะ พละ โชคลาภร่ำรวยมั่งมีศรีสุข ปรารถนาสิ่งใดให้สำเร็จในที่ทุกสถาน ในกาลทุกเมื่อตลอดไป ด้วยกันจงทุกท่านทุกคนเทอญ ขอเจริญพร